พี่น้อง มื้อนี้ผู้ข้ามารายงานข่าวอาการป่วยไข้ของอีแม่ยิ้ม สมฤดี ป่วยเข้าโรงพยาบาลกะทันหัน แต่บรรดาลูกๆทั้งหลายบ่ต้องเป็นห่วงเด้อ คุณแม่ดีขึ้นแล้ว คุณหมอให้ออกโรงพยาบาลแล้ว พะนะว่านั่นน่ะ ผู้เฒ่าป่วยพี่น้อง บรมครู ครูเพลง ครูหมอลำแห่งระเบียบวาทะศิลป์ คุณแม่ยิ้ม สมฤดี บทสิเป็นกะเป็น อากาศมันร้อน อาหารเป็นพิษ ดีว่าเป็นยามปิดวง พะนะว่าปิดฤดูกาล ก็เลยบ่มีปัญหา คันแม่นช่วงเปิดฤดูกาล ช่วงไปลำ โอ้ย ก็สิยากเติบอยู่เนาะ เข้าโรงพยาบาลพี่น้อง อากาศร้อน อาหารเป็นพิษพุ้นน่ะ ถ่ายคลิปให้เบิ่ง ย่างงูย่างเข็นเสาน้ำเกียอยู่พี่น้องเอ๋ย ผู้ใดเนาะเป็นผู้ถ่ายให้ อีแม่ลาวก็ย่างออกกำลังกาย เข็นเสาน้ำเกียอยู่ในห้องพักนั่นน่ะ ลูกเต้าเหลาหล่อนก็ไปยามตั๊ว ลูกชายพี่น้องเอ๋ย แล้วก็ขอบคุณทุกกำลังอกกำลังใจที่มอบให้แม่ยิ้ม ตอนนี้อาการดีขึ้น บ่มีไข้ อาหารเป็นพิษก็ดีขึ้น ว่าซั่นว่า ยิ้มแย้มแจ่มใสแล้วพี่น้องเอ๋ย โอ้ ผู้งามเว้ย รูปทางดังคมอีแม่เนี่ย แล้วลาวก็บอกว่าคุณหมออนุญาตให้กลับบ้านได้ ขอบคุณทุกกำลังใจ ความห่วงใยที่มอบให้แม่ยิ้ม แม่ยิ้มคิดบ่ผิดเลยที่ทำประกันสุขภาพ อย่างน้อยช่วงเฮาพักบ่มีรายได้ ยามบ่สบายก็บ่ต้องกังวลว่าสิมีเงินหาหมอบ่ โควิดได้สอนหลายๆอย่างให้กับแม่ยิ้ม อาชีพหมอลำเป็นอาชีพบ่มั่นคง แต่ในช่วงที่เฮาหาได้ต้องสร้างความมั่นคงให้กับเจ้าของ เฮ็ดประกันไว้ อู้ ดีเนาะ คันบ่มีประกันก็สิยากเติบอยู่แล้วเนี่ย ไปเอาโรงพยาบาลราชพฤกษ์ โรงพยาบาลเอกชนพุ้นเนาะ คันมีประกันก็ โอ้ย สุดยอดแล้วเนาะ เขาจ่ายให้พี่น้องเอ๋ย อาชีพหมอลำเป็นอาชีพบ่มั่นคง แต่ยามเฮาหาได้ไปเป็นเนี่ย เฮาต้องสร้างความมั่นคงให้กับเจ้าของ ความคิดสุดยอดคุณแม่ยิ้มเอ๋ย พุ้นน่ะ ออกจากโรงพยาบาลไปแมคโครพี่น้อง นั่งรถเข็นให้เขาเจ้าอยู่ โอ้ ไปเลือกแนวอยู่แนวกินไว้ ให้แข็งแรงแข็งแรงซะเด้อ อีแม่เอ๋ย ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีเด้อ บัดนี้เด้อ ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปก็อย่าคา มาก็อย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้ว่านางดีสีใสสอง พละกำลังป้อง ภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนา แข็งแรง แข็งแรงเด้อแม่เอ๋ย แนวบ่จบลูกสิสี แนวบ่ดีข้อยสิล้างให้ขาวงามแจ่งอ้อยหอย อย่างหยดย้อยน้ำก้นอย่าได้มี บัดเนี่ย นับแต่นี้ไปแรก แฮกแต่นี้ไปหน้า ให้หอมเนียมทุกบัดก้ม ให้หอมอมทุกบัดเงย ปัดไปซะ แนวใดบ่ดีบ่ดี เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไกลข้างดอกหางคิง ปัดไปซะเด้อ เคราะห์นกฮูกมากูกเอาขวัญ เคราะห์ตะวันมาปั่นเอาซีน ปัดไปซะเด้อ โตมันจกกินตับ โตมันจับกินปอด โตกอดกินบีมาม ปัดไป โตใดมันมาเฮ็ดให้อีแม่อาหารเป็นพิษ เจ็บในท้องในไส้ ปัดไป ไปอยู่ป่าไม้เหลียง ไปอยู่เมียงไม้อ่อน ไปคล้องกินอยู่หญ้า ไปคล้องถ่ายอยู่ดินพุ้น 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกปงใบพุ้น โตเจ้าจั่งเล่ามา ให้แข็งแรง แข็งแรงเด้อ อีแม่ยิ้ม สมฤดีเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ